ఒరే బండా హ్యాపీ న్యూ ఇయర్ రా. అవునారా అయితే హ్యాపీ సంక్రాంతి రా. ఎప్పుడు రా? అప్పుడేనా? ఏంట్రా బండా లైట్ గా చలేస్తుంది. ఉరి ఇది నెల లేదంటే సంవత్సరమేరా బండా. ఒరే బండా హ్యాపీ న్యూ ఇయర్ రా. అవునారా అయితే హ్యాపీ సంక్రాంతి రా. ఎప్పుడు రా? అప్పుడేనా? ఏంట్రా బండా లైట్ గా చలేస్తుంది. ఉరి ఇది నెల లేదంటే సంవత్సరమేరా బండా.